안녕하세요, 인테리어킴입니다. 이번에 저번 일이 끝나고 한 이틀? 3일? 그 정도 된 것 같아요. 그래서 일단 출근했습니다. 집에서 좀 가까운 편이죠, 김포. 저번에도 김포 한번 했었는데 거기보다 좀 더 가까운 것 같아요. 딱 그렇고 여기는 상가예요. 횟집이라고 하십니다. 집에서 좀 가까운 데로 다 돼가지고 지금 지하 주차장에다 차를 대놓고 지금 올라가려고 지금 하고 있습니다. 2층 건물인데 네, 2층 건물입니다. 어떤 작업을 할지 모르겠지만 일단 석고치는 작업이라고만 얘기하셔가지고 네, 그렇게 왔습니다. 자, 오늘도 안전에 업도록 하시길 바라겠습니다.
신축. 이게 도배 밑으로 살짝 태워준다고 표현하죠? 도배 때문에. 안녕하세요, 인테리어킴입니다. 현장 어제하고 오늘하고 일단 현장 오니까 석고하고 MD 9mm 같대요. 이렇게 놓고 있었고 일단 들어가 보겠습니다. 일단 업종은 횟집 같아요. 횟집을 지금 신축 하는 거죠. 멋있습니다. 커피포트가 있어서 일단 물 하나 넣어주고 비가 꽤 옵니다. 좀 살짝 늦게 오신 것 같기도 한데 일단 그렇고 모양은 이렇습니다. 가운데 딱 파져 있고 높이가 400이에요. 40cm죠. 네, 그렇게 되어 있더라고요. 이렇게 다 되어 있고 단상이죠. 단상이 되어 있습니다.
현상식. 여기다 이제 이쪽에 가벽을 딱 세우면 이제 방이 두 개가 되는 거죠. 입구 쪽이고요. 입구 쪽에 지금
MD12T로 감싸왔습니다. 100 정도 되는 것 같아요. 위 옆에 두고놨고, 그 다음에 이게 합판이 55mm인데 그 레일이 40mm예요. 그래서 그렇게 해놓은 것 같습니다. 레일 딱 덮을 수 있을 정도로. 오늘도 한 번 더 마감을 하겠죠. 보면은 저기 왼쪽으로 딱 있고요. 바닥까지 있겠습니다. 수직 수평 다 맞게 하셨고, 이건 이제 꽂는 방식이에요. 이제 저희 테스트 해놓으신 것 같고, 이제 댐퍼라고 해서 그 조정만 하면은 이제 닫힐 때도 스무스하게 닫히고 열릴 때도 잘 열리겠죠. 일단 지금 가벽 다 해놨고, 가벽작업은 다 했고, 바닥에 써지면은 한 4,000 나오고, 또 이게 바닥에 지금 한 430 정도 올라갔습니다. 이거 빼면은 한 3,600? 3,600이 좀 안 되는 거겠죠? 상은 450으로 걸어놨고, 여기로 이렇게 넣었습니다. 하지만 3,000 넘게, 한 3,500 정도 다 걸어 놓으셨고, 도라스는 다 짜놨습니다. 여기서는 12mm 합판을 했습니다. 어찌됐건 그렇게 해서 길게 쭉 뽑아왔습니다. 지금 여기도 이제 하나 더 치는 거죠. 치면은 칸막이 작업은 거의 끝나는 것 같습니다. 이렇게 다 비슷하게 작업을 할 겁니다. 위에 간접해 놨고, 앞에 첫 번째 방을 따라가니까 첫 번째 방 참고해서 하나씩 진행을 하면 되는 것 같아요. 네, 이렇게 있습니다. 한 40평? 한 30평대 되지 않을까 싶습니다. 이렇게 이제 하나, 둘, 셋, 넷, 다섯, 6개 방이 만들어지는 거죠. 여기 이제 집게 같은 게 있을 것 같고요. 오늘 지금 내용 그렇습니다. 지금 3일차입니다. 살짝 단상이랑 이런 거 다 됐을 때 제가 왔으니까 얼추 끝날 것 같긴 한데, 목공 작업은요 오늘 내일죠. 일단 마치겠습니다. 다들 안전 작업들 하세요.
그러니까 12월 달에하고 1월 달에는 그냥 이렇게 들어도 그러면 주방 여기가 주방 들어오잖아요. 네. 지금은 여기 가벽을 쳐서 여기가 해결사를 잡거든요. 지금 여기 벽만 서서 없어버리고 볼을 그냥 이렇게 쳐버려요. 네, 쭉 가고 이제 주방이 열리되어 있는 게 이쪽 틀어지는 거. 천장에서 140.
코어 일반 합판보다 좀 더 두껍고 튼튼합니다. 항상 올리고 앞으로